안녕하세요. 달빛의 저저 입니다. 투표하셨는지요? 저도 투표하고 왔습니다. 구독해주시는 분들께 머리 숙여 감사의 말씀을 드리면서 오늘은 나의 사랑은 입니다. 지난번, 잃어버린 정이 그리워지면 그때는 어찌하나요? 라고 했습니다. 사랑을 잃어버린 사연입니다. 제 노래실을 아름답게 작곡해주셔서 여러 가수분들께 불려진다면 큰 영광이겠습니다. 아히 아히 나는 희망 맑은바람 작사입니다. 나의 사랑은 쓸쓸한 가슴 안고 기다린 나의 사랑은 어디로 갈까? 사랑을 떨어뜨렸다. 사랑의 미래는 흘러간 꾹구름인가? 사랑한다는 그 말은 달콤한 거짓이었나 보다. 모든 것은 한순간에 지나가고 더 깊은 사랑 찾아 그대 멀어져 갔나보다. 난 오직 그대만을 사랑했지만 그대를 보낸다. 더 깊은 그대의 사랑을 봐라. 그리운 모습 안고 찾아본 나의 사랑은 어디에 계시죠? 사랑을 잃어버렸다. 사랑의 미래는 스쳐간 꽃바람인가? 행복하단 그 말은 스쳐간 바람이었나 보다. 내 사랑은 바람꽃에 지워지고. 더 나은 행복 찾아 그대 떠나버렸나 보다. 지금도 그대만을 사모하지만 그대를 보낸다. 더 나은 그대의 행복을 봐라. 감사합니다. 달빛의 저자였습니다.